วัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า พบกับช่องแม่น้องเจ้านายอีกแล้วเด้อจ้า แม่น้องเจ้านายมีเรื่องจะมาถามพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า แม่น้องเจ้านายลงคลิปเฮ็ดตับเต่าไป มันไผได้เบิ่งแน่ คือสิบ่มีไผได้เบิ่งแล้วเนาะจ้ะ ตอนนี้เบิ่งตาแม่น้องเจ้านายโลด คือคลิปหายไปแล้วจ้ะ แล้วทีนี้แม่น้องเจ้านายก็เลยสิมาถามพ่อแม่พี่น้อง มันไผมีความรู้เรื่องนี้แน่ อยู่ซื่อๆ คลิปก็หายไป โดยทั้งๆ ที่แม่น้องเจ้านายบ่ได้ลบ อยู่ซื่อๆ ก็หายไปเอง มันบ่แม่นคลิปแรกเด้อจ้ะ คลิปนี้ค่ะ มันเป็นหลายคลิปแล้ว แต่แม่น้องเจ้านายรู้สึกทนบ่ไหวแล้วจ้ะ คลิปนี้เพิ่งลงไปได้แค่ 2 ชั่วโมงเด้อจ้ะ อยู่ซื่อๆ คลิปแม่น้องเจ้านายก็เด้งหายไปเลย คลิปที่หายมีคลิปเห็ดถอบเด้อจ้ะ เห็ดถอบหมู่นั่นนะ 180,000 ตอนที่แม่น้องเจ้านายเบิ่ง แล้วมันนี่มีคลิปเห็ดปวกเด้อจ้ะ ที่ว่าออกยาวเป็นกองทาง แม่น้องเจ้านายกับทีม ลุงยอดกับแม่น้องแก้มเด้อจ้ะ กับพ่อน้องเจ้านายเป็นคนเก็บอยู่แปลงนี้เลยจ้ะ หมู่นั่นแหละรู้สึกว่าได้เป็นกระสอบอยู่เด้อ หมู่นั่นค่ะ พ่อแม่พี่น้องไผเคยเห็นเนี่ยไปย้อนเบิ่ง บ่มีแล้วเด้อจ้ะบัดนี้ แล้วก็คลิปเห็ดถอบเด้อจ้ะ ที่ปวกหุ้มเพิ่น ปวกหุ้มเพิ่นไว้อะจ้ะ มีสองคลิป หายคลิปหนึ่ง คลิปที่โพสต์แรกอะจ้ะ ที่เป็นปวกหุ้มดอกเห็ดอะจ้ะ โพสต์นั้นก็หาย สามคลิปแล้วเด้อจ้ะ คลิปที่สี่ คลิปเห็ดตับเต่านี่สดๆ ร้อนๆ เลย แม่น้องเจ้านายก็เลยมาถามพ่อแม่พี่น้องว่าของพ่อแม่พี่น้องหายเนี่ย แต่ของแม่น้องเจ้านายค่ะหายไปเรียบร้อยแล้ว แต่คลิปเห็ดตับเต่านี่แม่น้องเจ้านายยังบ่ทันได้ลบออกจากเครื่อง แม่น้องเจ้านายยังสิเอาลงได้อีกแน่ หรือว่าจังใด แม่น้องเจ้านายขอถามผู้มีความรู้เด้อจ้ะ แต่แม่น้องเจ้านายค่ะถามบ่าวเข่งภาษาติ๊กแล้วเด้อจ้ะ ปรึกษาเพิ่นแล้ว เดี๋ยวเพิ่นสิเบิ่งให้ เพิ่นบอก ดีแต่ที่ยังมีบ่าวเข่งภาษาติ๊กเนาะจ้ะ ขอโทษเด้อจ้ะ กั้นบ่อยู่อีหลี เพราะว่ามันบ่แม่นคลิปเดียว สี่คลิปแล้วจ้ะ เป็นแต่ของแม่น้องเจ้านาย แม่น้องเจ้านายก็บ่รู้ว่าเพราะหยังมันคือหาย แม่น้องเจ้านายกำลังตัดคลิปเมื่อกี้นี่ เลยเข้าไปเบิ่งคลิปแม่น้องเจ้านายคือบ่เห็น แม่น้องเจ้านายก็เลยสงสัย แม่น้องเจ้านายก็เลยโทรถามบ่าวเคน ปรึกษาบ่าวเคนเลยจ้ะ อยู่ซื่อๆ ก็หายไป แม่น้องเจ้านายแกงเห็ดแล้วเมื่อกี้นี่ค่ะ กำลังตัดต่อว่าสิลง ก็เลยเข้าไปเบิ่งว่ายอดเพิ่นไปฮอดไสแล้วนะจ๊ะ แม่น้องเจ้านายก็เลยเห็น มันบ่น่าหายเนาะที่จริง แต่ว่าบ่รู้ว่าไผดึงไปหรือเปล่า หรือว่าจังใด แม่น้องเจ้านายก็ถามคนมีความรู้เนาะจ๊ะ เพราะว่าแม่น้องเจ้านายยังสิลงคลิปเรื่อยๆ มันสิหายไปแบบนี้เรื่อยๆ บ่หรือจังใด แม่น้องเจ้านายก็บ่เข้าใจ แต่แม่น้องเจ้านายก็มาแจ้งว่าคลิปเห็ดตับเต่าไผได้เบิ่งแล้วบ่ น่าสิบ่ทันได้เบิ่งเนาะจ๊ะ หลายๆ คน ไผเบิ่งแล้วกะ มันว้าวมาก เพราะว่ามันเยอะ ออกเป็นหมู่เลย แม่น้องเจ้านายก็แค่มาถามคนมีความรู้เนาะจ๊ะ เม้นบอกแม่น้องเจ้านายเด้อ เอานะจ้า คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้สวัสดีจ้า